ได้จากกั๋น อ้าว ก็นึกว่า เออ มันต๋ายก็ต๋ายละ เฮาก็ตึงโป่งได้ละ เฮาก็ตึงฮู้ละ มันโป่งได้อยู่นะครับเนาะ ก็บ่ได้เสียอกเสียใจ๋หยังนะ ป้อแม่ปี้น้อง นะครับ ก็ได้อู้กับน้องกับหยังมาละ เมื่อมันป่วย ก็บอกก็ต้องทำใจ๋ โรคอันเนี้ย เพราะว่าคนใดเกิดกับปี้กับน้องกับตั๋วเก่าก็ดี ต้องทำใจ๋ แต่น้องบ่าวมันทำใจ๋ได้ มันเถิงอย่างใดมันก็ต้องต๋าย ป้อ มันเป๋นหยัง ก็ลูกก็ใหญ่หมดละ เฮียนหนังสือก็จบหมดกั๋นละนะครับ ทำก๋านทำงานกั๋นละ เออ อันนี้ก็ดีนะครับ ถ้าเฮาทำใจ๋ได้นะครับเนาะ ว่าเมื่อมันหม่นมันหมองนะครับ อันนี้ละ ถ้าหากะเฮาสดับรับฟังต้านพระสงฆ์องค์เจ้า เอาน้ำธรรมคำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านะ มาเตสน์มาเตสนา มาจี้จ้องบอกตาง มาเล่ามาบอก มาเล่าขาน มาอู้กั๋น หื้อเฮาได้สดับรับฟัง ถ้าเฮาพินิจพิจารณาต๋ามนั้นนะครับ เฮาจะเข้าใจ๋ก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย ก๋านบุญ ก๋านบาป ก๋านทำความดี ทำความชั่ว ต้านพระสงฆ์องค์เจ้า ลูกศิษย์ขององค์พระสัมมาสัมพุทธเจ้า เป๋นพระปฏิบัติดีปฏิบัติชอบ ศึกษาแล้วเอามาเล่ามาขานมาบอกมากล่าว ถ้าเฮาได้ตั้งอกตั้งใจ๋ฟังหื้อมันดี โดยความเคารพนบน้อม แล้วเอามาพินิจพิจารณาดูแม่นก่อ นะครับ อย่างคนเฮาทะเลาะวิวาทกั๋นเนี่ยมันเกิดหยัง เกิดจากอะหยัง ก็เกิดจากความโลภ ความโกรธ ความหลง ความโมโหโทโส อันนั้นมันเป๋นตั๋วหยัง ก็เป๋นตั๋วกิเลสตังนั้น ฉะนั้นเปิ้นจึงบอก ในตำรับตำราเปิ้นบอกก็ โดยมาตรงๆ เลย อย่างพระสงฆ์องค์เจ้าเตสน์เตสนา ในน้ำธรรมคำสั่งสอนในปั๊บใบลาน เปิ้นว่า ถ้าหากว่ามันจะหื้อมันดิบมันดี หื้อมันได้ดีๆ หื้อมันได้เนี่ยอย่างนี้นะครับเนาะ ก็หื้อเขาได้เข้าใจ๋ หื้อได้ฆ่าเจ้าเอาของนะครับ เพราะฆ่าเจ้ามันนะครับเนาะ ก็ฆ่ากิเลสตัณหานะครับ ฆ่ากิเลสตัณหาหื้อมันบ่มี หื้อบ่มีตั๋วเฮา บ่หื้อมีกิเลสอะนะครับ เฮาบ่มีกิเลส บ่มีความโลภ ความโกรธ ความหลง เถิงเป๋นอย่างใดก็จ้าง เฮาจะต้องได้หื้อมีสติ ฉะนั้นเฮาตัดกิเลสตัณหาหมู่นี้ ความโลภ ความโกรธ ความอิจฉาริษยา นะครับ เฮาพยายามตัดมันออก ฆ่ามันหื้อต๋าย นะครับ อันนั้นนะเปิ้นฮ้องว่าฆ่าเจ้าละเอาของ อันนี้กิเลสมันต๋ายนะ ฆ่ามันต๋ายละ คนเฮานี่ก็จะมีศีลธรรม จะได้ฮักษาศีล นะครับ พระพุทธเจ้าปั๋นศีล ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ ก็แปลว่าข้าพเจ้าของดเว้น เว้นจากก๋านฆ่าสัตว์ตัดชีวิต เอาชีวิตเปิ้นมาใส่ชีวิตตั๋ว ฆ่าลูกเปิ้น ฆ่าป้อเปิ้น ฆ่าแม่เปิ้น ฆ่าปี้ฆ่าน้องเปิ้น มันก็มีความ นะครับ โศกเศร้าเสียใจ๋ตุ๊กข์ใจ๋ อันนั้นเฮาทำได้เพราะหยัง เพราะตั๋วกิเลส นะครับ ถ้าเฮานึกได้ เฮาไปเอาฆ่ากิเลสหื้อมันต๋าย ก็บ่กองห้า คือว่าเอาเจ้ามัน ก็คือเอาข้อศีลน่ะ ป้อแม่ปี้น้อง ศีลตึงห้าข้อเนี่ย มาเป๋นเจ้าหัวใจ๋ของเฮา ข้อแรกก็เฮาก็บ่ฆ่าสัตว์ บ่ตัดจีวิต โดยเจตนา โดยนึก โดยกึ๊ด นะครับ ก๋านทำลายคน ก๋านฆ่าสัตว์ ก๋านอะหยังก็จ้าง มันมีอยู่จิต จิตกึ๊ดจะทำ จิตกึ๊ดจะฆ่า อันนี้แหละตั๋วกิเลสหนา ถ้าเฮาได้สมาทานเอาศีลแล้ว เฮาก็มีจิตกึ๊ดเมตต๋า กึ๊ดสงสาร ว่าบ่อยากจะไปทำหยังหื้อเปิ้นนะ ตุ๊กอกตุ๊กใจ๋ บทนี้ล่ะ ผลตี้มันกลับคืนมา เฮาจะได้เป๋นเจ้าของมัน คือเฮาบ่ฆ่าสัตว์ บ่ตัดจีวิต บ่เบียดเบียน บ่ว่าหยังหื้อใผ บ่ลบหลู่ดูหมิ่นดูถูกดูแคลนคนอื่นคนไก๋ จีวิตเฮาก็จื้นบาน นะครับ เฮาบ่ได้ฆ่า บ่ได้ตุ๊บ บ่ได้ตี๋หยังอะ บ่ทำลายสัตว์หื้อมันล้มหายต๋ายจากไป เฮาก็จะอยู่เย็นเป๋นสุข มีอายุมั่นขวัญยืน นะครับ อันนี้แหละ ฆ่าเจ้าละเอาของ ข้อตี้หนึ่ง ข้อตี้สอง นะครับ ของอะหยังก็จ้าง ถ้าของคนอื่นบ่ใจ้ของเฮา เปิ้นเอาวางไว้กา บางทีเปิ้นเอามาตกมาหล่นหั้นกา นะครับ บางทีเฮาก็หันละเปิ้นนั่งหั้นละ เปิ้นเอาวางไว้ตรงนั้น นะครับ ดูตี้เขาเอาออกในโทรทัศน์หื้อเฮาได้ฮู้ได้หัน ปรากฏว่านั่งตวยกั๋นนะ ของเปิ้นตกลงหั้น สุมาเต๊อะ พยายามเอาตี๋นเนี่ยไปเขี่ยไปย่ำไปหยัง ขดมาเตื้อน้อยเตื้อน้อย ถ้าเป๋นเงินเป๋นทองละย่ำไว้ ละย่ำอย่างนั้น นะครับ ย่ำความขี้โลภ ถือว่าลักเหลี่ยมเอาของเปิ้น แล้วก็ย่ำนั่นนะ ถ้าเป๋นแบงก์นะครับเนาะ 20 แบงก์ 50 แบงก์ 100 แบงก์ 1000 บาปสองต่อกั๋นนะ เอาองค์พระบาทสมเด็จพระเจ้าอยู่หัว เจ้าฟ้ามหากษัตริย์ เจ้าฟ้าเจ้าแผ่นดินย่ำ อันนี้แหละนะครับ มันบ่ดี ป้อแม่ปี้น้อง ศีลข้อตี้สองนี่เป๋นก๋านลัก ก๋านขโมย ก๋านลัก ก๋านเหลี่ยม ถ้าเฮาสดับรับฟังแล้วก็มาพินิจพิจารณาตวยไป วาดภาพตวยไป นะครับเนาะ เฮาจะหันนะครับ เป๋นรูปธรรมนามธรรม หันแต๊ๆ เลยเจ้าป้อนายแม่เอย นะครับ อันนั้นน่ะเปิ้นว่าในโลกนี้บ่มีอะหยังเตี้ยงแต๊แน่นอนนะครับ รูปก็ดี นามก็ดี ก๋ายก็ดี ใจ๋ก็ดี ตั๋วตนก็ดี คนก็ดี สัตว์ก็ดี ตังหลาย มันเต๋มไปโดยก๋องทุกข์ มีทุกข์อยู่ตลอดกาลนะครับ ฉะนั้น องค์พระสัมมาสัมพุทธเจ้าหาตางหาพินิจพิจารณา จ้วยหื้อหมู่เฮา พสกนิกร ศรัทธาประชาชนหื้อหลุดป๊นนะครับ สิ่งเหล่านี้ตังหลายเนี่ย ตังห้าข้อเนี่ย นะครับ ข้อตี้หนึ่ง ข้อตี้สอง ข้อตี้หนึ่งก็บ่หื้อฆ่าสัตว์ ข้อตี้สองก็จะไปลักไปเหลี่ยมของคนอื่น ข้อตี้สามนะครับเนาะ ก็ต้องฮักลูกฮักเมียของตั๋วเก่านะครับ อยู่กับเฝ้า เฝ้ากับเรือน ไปไหนมาได้เงินได้ทองก็มาแบ่งมาปันมายื่นนะครับ และหยังก็จ้างเต๊อะ ตึงญิงตึงจาย หื้อฮักกั๋นแปงกั๋น ฮักลูกฮักเต้า สั่งสอน จะไปด่ากำตี้บ่เป๋นมงคลนะครับ บ่นอกใจ๋อะ สามีภรรยา ตลอดเถิงลูกเต้า ข้อตี้สาม ข้อตี้สี่ ก็บ่โอ้อวด บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดกำหยาบ บ่ด่าใผอะ นะครับ อันนี้ก็แสดงว่าฆ่าเจ้าเอาของเหมือนกั๋น นะ สี่ข้อ มันจึงมีสิ่งตี้ดีและสิ่งตี้บ่ดีปะปนกั๋น ข้อตี้ห้า สุราเมรยมัชฌะปมาทัฏฐานาเว ต๋ามปกติเปิ้นบอกว่าสุราเมรยะ แต่ก็ยังหื้อกิ๋นอยู่นะ หื้อเป๋นระยะ เป๋นระยะ ข้อศีลก็เหมือนกั๋น ข้อศีลตึงห้าข้อ ป้อแม่ปี้น้อง หื้อเป๋นระยะเหมือนกั๋น ระยะตี้เฮาจะทำบุญสุนทาน จะเยียะหยังก็จ้างเต๊อะ มีก๋านบุญก๋านกุศล ก๋านอุทิศส่วนบุญกุศลจากก๋านหื้อตานนะครับ สิ่งเหล่านี้จะต้องหื้อทำต๋นทำตั๋วหื้อสะอาดหมดใส ตึงตางนอกและตางใน ตางนอกก็ก๋านสรีระร่างล้างตั๋ว หื้อสะอาดสะอ้าน ใส่เสื้อใหม่ผ้าใหม่ โอ้ จะไปทำบุญนะ ลุกไห้มาเนาะ เปลี่ยนเสื้อใหม่น่ะ ไปตัดไม้ตัดฟืน ไปหยั่งบกดินสินหญ้ามา มีแต่ขี้ไคอะ มีแต่กลิ่นเหม็นน่ะ เหม็นเหื่อเหม็นไค โธ่ จะไปบ่าเดี่ยวนี้ละ เอาเสื้อใหม่ผ้าใหม่เข้ามานุ่ง มันใหม่กับผ้าละ ผ้านั่นก็ถ้ามันนุ่งมาเป๋นขี้เหงื่อเป๋นไคนั่นก็เป๋นสกปรกไปละ นะครับ ฉะนั้นเปิ้นจึงบอกว่า ก่อนจะไปทำบุญสุนทาน หื้อสละสลงสรีระร่างก๋ายหื้อสะอาดหมดใส ในเมื่อเฮาสะอาดหมดใสแล้ว เอาผ้ามานุ่ง ผ้าใหม่ก็คือว่าผ้าเก่าเฮานั่นน่ะ เอาไปซักไว้แล้ว แก้ผ้าตี้เฮาไปนักก๋านมาตี้เป๋นเหื่อเป๋นไคเนี่ย เอาปาดไว้เหีย เอาผึ่งไว้เหีย หรือว่าเอาใส่ตะกร้าไว้เหีย นะครับ แล้วก็เอาผ้าตี้เป๋นซักไว้น่ะมานุ่ง มันเป๋นผ้าใหม่ นะครับ อันเนี้ยสรีระร่างก๋าย นะครับ บ่หื้อมีกลิ่นเหม็น นะครับ พระสงฆ์องค์เจ้ามาเพิ่มแถม สะอาดก๋าย แต่ต้องหื้อสะอาดใจ๋ สะอาดใจ๋อย่างใด ก็ไปเถิงวัดเถิงวาเถิงสถานตี้แล้ว พร้อมเพรียงเฮียงหน้ากั๋นได้เวลาอันเป๋นมงคล พระสงฆ์องค์เจ้า ป้ออาจ๋ารย์นำไหว้พระ ปิมปาสารูปเจ้า ขอโอกาส ขออนุญาตจากองค์พระสัมมาสัมพุทธเจ้า ซึ่งเป๋นผู้ฮู้ผู้ตื่นผู้เบิกบานตรัสรู้ชอบโดยพระองค์เอง ขออนุญาต นั่นคือว่านะโมสามหน แล้วก็ไหว้พระ มาจบแล้ว พุทธคุณ ธรรมคุณ สังฆคุณ นะครับ คือพุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ พุทโธกับพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง ธัมโมกับว่าพระสัทธรรมเจ้า 84,000 พระธรรมขันธ์เป๋นตี้จั้งตี้เปิ้ง สังโฆกับพระอริยสังฆเจ้า ตลอดเถิงต้านพระสงฆ์องค์เจ้า พระอรหันต์เจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง คุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 คุณพระอริยสังฆเจ้า พระสงฆ์เจ้ามี 14 6 8 4 รวมกั๋น ก็ได้ 18 ฉะนั้นทั้งหมดรวมกั๋นอยู่ได้ 108 พอดี อันเนี้ยเปิ้นว่าพุทธคุณ ธรรมคุณ สังฆคุณ 108 ไหว้เสร็จแล้ว ยังบ่จบ ต้านพระสงฆ์องค์เจ้า อ้าว ป้ออาจ๋ารย์ ป้อหนาน อาราธนาเอาศีลห้าก่อน หื้อสะอาดหมดใสด้านภายในนะครับ เฮาก็ปากั๋นตั้งอกตั้งใจ๋สมาทานเอาศีลห้า แต่แล้วหมู่เฮานี่บ่ยอมฆ่ากิเลส นะครับเนาะ เอา บ่ได้ฆ่ากิเลสอะ บ่ได้ฆ่าเจ้าละ จะเอาของก็เอาบ่ได้ มาเพราะหยัง กิเลสมันหนา กิเลสมันแฮงกว่า ตุ๊เจ้าบอกว่านะโมสามหน ก็ตวยก็เฮียนปากตุ๊เจ้า อู้กั๋นเนี่ย กับตุ๊เจ้าบอกพุทธคุณ ธรรมคุณ สังฆคุณ นะครับ ตลอดครั้งตี้หนึ่ง ตี้สอง ตี้สาม รวมแล้วเก้าหน บ่ว่า บ่เฮียนปาก บ่แนะนำข้อเว้นจากก๋านทำสิ่งตี้บ่ดีบ่งาม แถมห้าข้อ ก็บ่ได้อู้ นะครับ อิมานิ สิกขาปทานิ สมาทิยามิ สีเลนะ สุคติง ยันติ สีเลนะ โภคสัมปทา มายกมือไหว้ต๋อนเนี้ย ไหว้หยังก็บ่ฮู้ อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟัง ก๋านฆ่าเจ้าเอาของนั่นคือก๋านฆ่ากิเลส กิเลสตัณหาตี้เฮาเกิดมี เฮาบ่ชอบขี้หน้าคนนั้นกา เฮาบ่เปิงใจ๋คนนี้กา ใจ๋ไประแวงไปหมด หน้าตี้ไปทำบุญต้องนึกเถิงสิ่งตี้ก๋านเป๋นบุญเป๋นกุศล อย่างเปิ้นทำบุญขึ้นบ้านเปิ้นก็ดี ทำบุญประจ๋ำปี๋ในบ้านในเฮือนเปิ้น เปิ้นก็มีเจตนาศรัทธาตี้มาบอก แต่เปิ้นก็บ่ได้มาบอกหื้อเฮาว่า เอาสตางค์ไปฮอมข้าเน่อ ข้าจะทำบุญ เปิ้นบ่ได้บอก เปิ้นบ่ได้ว่า เปิ้นเจิญไปร่วมบุญร่วมกุศลตวยกั๋นเน่อ เมื่อค่ำวันนี้จะทำบุญตี้บ้าน นิมนต์ตุ๊เจ้ามาเตสน์ธรรม โลกาอุติสูตร ป้อแม่ปี้น้องฟังให้ดีนะ ธรรมโลกาอุติสูตรเนี่ยเป๋นธรรมมงคลอันใหญ่หลวงนะครับเนาะ รักษาเกหสถานบ้านจองหอเรือน ตลอดเถิงนะครับ เทพเทวดาเจ้าตังหลาย ตี้อยู่ในหอในเฮือน จะอยู่ต๋ามต้นไม้ มะลำไยก็ดี ไม้มะม่วง ไม้นะครับ มะยม ไม้อะหยังก็จ้าง ตี้อยู่ในใก้ๆ บ้านเฮาหั้น เทพเทวดาก็จะได้มาสดับฮับฟังนะครับ บ่เต้าเสียเต้านั้น เตวดาฮักษาทุกหนทุกแห่งจะมาสดับฮับฟัง อันนี้แหละป้อแม่ปี้น้องต้านผู้ฟัง ก๋านทำบุญสุนทานต้านพระสงฆ์องค์เจ้านี่แนะนำหื้อเฮาตั้งอกตั้งใจ๋ หื้อทำความสะอาดตึงก๋ายและใจ๋นะครับ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวม